ওরস শরীফ, এটা শরীয়ত সম্মত। এখানে দেখলাম শরীয়তের বিরোধী কোনো কাজ নাই। আমার ওলির উরসে পাকে যখন তুমি বসে গেলে, আমি আমার ওলির দিকে তাকিয়ে তোমার মুর্দা কলবকে আমি আল্লাহ জিন্দা করে দেব। জোরে বলুন, সুবহানাল্লাহ। चारों तरफ नूरे छाया, आका का मीलाद आया, खुशियाँ का पैगाम लाया। হযরত রুস্তম শাহ জামে মসজিদ পরিচালনা কমিটি এবং হযরত রুস্তম শাহ হেফজখানা ও এতিমখানা পরিচালনা কমিটির যৌথ উদ্যোগে হযরত রুস্তম শাহর বার্ষিক ফাতেহা শরীফ উপলক্ষে খতমে কোরআন, খতমে খাজেগান, খতমে গাউসিয়া এবং দেশভরর উলামায়ে কেরামর মাধ্যমে খতমে বুখারী শরীফ অনুষ্ঠিত অইয়ে। का मीलाद आया, खुशियाँ का पैगाम लाया। এই খতমে বুখারী শরীফর মোনাজাত পরিচালনা গইজ্জে এশিয়া বিখ্যাত দ্বীনি শিক্ষা নিকেতন জামিয়া আহমদিয়া সুন্নিয়া কামিল মাদ্রাসার সাবেক অধ্যক্ষ আল্লামা সৈয়দ অসিয়র রহমান আল কাদেরী। আল্লাহ, আল্লাহ, আল্লাহ। এ বছর রুস্তম শাহ হেফজখানাত্তুন 12 জন শিক্ষার্থী পবিত্র কোরআন শরীফ হেফজ সম্পন্ন গইজ্জে। বাদে এশা শিক্ষার্থী অলর উদ্দেশ্যে দস্তারবন্দি ফজিলত বর্ণনা গইজ্জে এশিয়া বিখ্যাত দ্বীনি শিক্ষা নিকেতন জামিয়া আহমদিয়া সুন্নিয়া কামিল মাদ্রাসার শাইখুল হাদিস আল্লামা সুলাইমান আনসারী, মাওলানা সৈয়দ হোসেন কামাল, মাওলানা মাহবুবুল আলম, মাওলানা কাজী শফিউল আজম আল কাদেরী, মাওলানা হাবিবুর রহমান আনসারী, মাওলানা আব্দুল কাদের, মাওলানা জাহেদ হোসেন আল কাদেরী, হাফেজ মাওলানা ইদ্রিস, হাফেজ মাওলানা এহসান, হাফেজ মাওলানা সাইফুল ইসলাম, হাফেজ মাওলানা বুরহানুদ্দিন। चारों तरफ नूरे छाया, आका का मीलाद आया। দস্তারবন্দি 12 জন শিক্ষার্থী অইলদে মাহিমুদ্দিন, আজগর হোসেন, মাহফুজ আকবর মাসুম, আসিফুল হক, হামিদুল ইসলাম, ইয়াহিয়া, আয়াত হোসেন তাসিন, মোহাম্মদ সাগর, মোহাম্মদ ইউসুফ, ফাহিম মোল্লা, মোহাম্মদ রাহাত ও মোহাম্মদ আরিফ। चारों तरफ नूरे छाया। পরিশেষে দেশ, মুসলিম মিল্লাতর শান্তি কামনায় মিলাদ, কিয়াম এবং মোনাজাতর মাধ্যমে অনুষ্ঠানর সমাপ্তি অয়। গাজী মিল্লাত শেরে বাংলা আল কাদেরী। C plus TV, Chittagong.